팔로 치는. 자, 이런 거를 우리가 잘 되면 몸을 돌리네요. 왜요? 거리 내려고요. 팔로 치다가, 팔로 치다가, 자, 몸을 돌리네요. 그죠? 손목을 퍼버린 적은 없어요. 자, 오른쪽이 왼쪽으로 위에서 아래로 쭉 떨어졌어. 나는 그거를 나중에 이렇게 퍼버리는 거야. 왜? 거리 내려고. 그러니까 여기서 사랑이 할 때 이렇게 조절하시면 안 돼. 안 맞으면 그냥 다시 하면 되지. 그냥 가요. 다시란 말이야. 조절하는 게 어려운 거야. 네. 나 이따 보내드릴게.